వెల్కమ్ టు మై ఛానల్. ఈరోజు మనము న్యూగా లాంచ్ అయిన ఈచర్ ప్రో 2114 ఎక్స్పీ దట్ ఈజ్ 16.1 టన్ అనమాట. సో ఈ వెహికల్ గురించి ఇన్ డీటెయిల్గా మనం తెలుసుకోబోతున్నాం. ఇక్కడ చూడొచ్చు మనం ఇప్పుడు ఈచర్ ప్రో 2114 ఎక్స్పీ ఫ్రంట్ వ్యూ అనమాట. సో ఇక్కడ మనం పైన చూడొచ్చు ఫ్రంట్ విండ్ షీల్డ్, బిగ్ సైజ్ విండ్ షీల్డ్ యూటెక్ ప్రో 2114 ఎక్స్పీ, తర్వాత ఈచర్ లోగో, తర్వాత ఈచర్ ప్లేట్, డిఎల్ఆర్ హెడ్ లైట్స్, తర్వాత మనం సైడ్ ప్రొఫైల్ చూసినప్పుడు ఈ మాదిరిగా ఉంటుంది. దిస్ ఈజ్ ఓన్లీ క్యాబిన్ విత్ చాసీ అనమాట. సో దిస్ ఈజ్ బాడీ బిల్డింగ్కి వెళ్తుంది అనమాట. సో మనం దీంట్లో ఫ్రంట్‌లో చూసినప్పుడు స్టైలిష్ బంపరు, ఏరోడైనమిక్ క్యాబిన్ విత్ మనకి ఎక్స్‌ట్రా బంపర్ అనేది బాటమ్ అనమాట. ఇక్కడ మనం చూడొచ్చు ఇప్పుడు దీంట్లో క్యాబిన్ ఇన్‌సైడ్‌లో వచ్చేసి మనకి డాష్‌బోర్డ్ లో మనకి ఏమేమి ఇచ్చారంటే ఒకటి సేఫ్టీ బెల్ట్, సీట్ అడ్జస్ట్‌మెంట్, స్టీరింగ్ విత్ స్టీరింగ్ అడ్జస్ట్‌మెంట్, స్టైలిష్ గేర్ లివర్. తర్వాత మనకి ఫ్రంట్ లుక్‌లో చూసినప్పుడు క్యాబిన్ లోపల స్టైలిష్ డాష్‌బోర్డ్ వచ్చేసి మనకి ఒక సీటు విత్ కో డ్రైవర్ 2 మెంబర్స్ కూర్చోవచ్చనమాట. దీంట్లో వచ్చేసి మనకి ఏసీ ఆప్షనల్ అనమాట. మనకి దీంట్లో వచ్చి బూస్టర్, ఫ్యూయల్ కోచింగ్, క్రూజ్ కంట్రోల్, తర్వాత మనకి డే టైమ్ డిఎల్ఆర్ లైట్స్, తర్వాత ఈఏటీఎస్ ఎగ్జాస్ట్ ఆఫ్టర్ ట్రీట్మెంట్, ఇవన్నీ BS6 నార్మ్స్‌లో ఉంటాయన్నమాట. సో, దీంట్లో ఈచర్ ప్రో ట్రక్‌లో ఏం స్పెషాలిటీ అంటే మనకి ఈచర్ ప్రమోట్స్ టు డెలివర్ బెస్ట్ ఇన్ క్లాస్ అనమాట. అంటే మనకి మైలేజ్‌లో గాని, ఫ్యూయల్ ఎఫిషియన్సీ ఎక్కువుంటుంది. హైయర్ లోడ్ క్యారింగ్ కెపాసిటీ ఉంటుంది. సుపీరియర్ అప్ టైమ్ ఉంటుంది. ఓవరాల్ వెహికల్ లైఫ్ ఉంటుంది. ప్రాఫిటబిలిటీ ఉంటుందనమాట. సో, అందుకే ఇవి న్యూలీ లాంచ్ అయిన ట్రక్‌లో BS6 నార్మ్స్‌లో ఇవన్నీ వర్క్ అయితదనమాట. దీ దీనిది ఇంజిన్ కానీ, తర్వాత మన గేర్ బాక్స్ గాని హెవీ ఇచ్చేసి, సో, డ్రైవర్‌కి కంఫర్టబుల్‌గా ఉండేదానికి క్రూజ్ కంట్రోల్ ఇచ్చారనమాట. సో, లాంగ్ డ్రైవ్‌లో ఎళ్ళేటప్పుడు క్రూజ్ కంట్రోల్‌లో జస్ట్ మన స్టీరింగ్ పక్కన ఒక బటన్ ఉంటుందనమాట. దాన్ని ప్రెస్ చేసి 2 సెకండ్స్ ప్రెస్ చేసి వదిలేస్తే అది వెహికల్ మనకి టోటల్‌గా స్పీడ్ ఎంత పోవాలంటే అంత లాక్ చేసేసుకుంటే, సపోజ్ 60కి లాక్ చేస్తే 60లోనే మనకి మెయింటైనింగ్ చేస్తూ స్పీడ్ వితౌట్ ప్రెసింగ్ పెడల్ అండ్ హెల్ప్స్ టు ఇంప్రూవ్ మైలేజ్ అనమాట. అంటే ఆఫ్ అండ్ మనం గేర్ చేంజ్ చేసి మనము ఎక్సిలరేటర్ ఒత్తకుండా కాన్స్టెంట్ స్పీడ్‌లో ఎళ్తదనమాట హైవేస్ పైన. సో, దాంట్లో మనకి క్రూజ్ కంట్రోల్ ఇచ్చారనమాట. ఫ్యూయల్ కోచింగ్ అనమాట. ఏ గేర్‌లో బండి పరిగెత్తుంది, ఏ గేర్ చేంజ్ చేసుకోవాలి. సపోజ్ మనం సెకండ్‌లో ఉన్నాము, అప్పొచ్చింది. ఫస్ట్ ఏసుకోవాలా? లేకుంటే థర్డ్ ఏసుకోవాలా? అనేసి మనకి మొదట కొంతమంది డ్రైవర్స్ అట్లే తోలేవాళ్ళనమాట. కానీ ఇప్పుడేమంటే, మనం అలాగే తోలినప్పుడు ఫ్యూయల్ ఎఫిషియన్సీ రాదనమాట. సో, ఇవన్నీ కొత్తగొచ్చిన బండిలో ఈ మన క్యాబిన్ డాష్‌బోర్డ్‌లో గాని, సేఫ్టీ బెల్ట్ గాని, బూస్టర్ అని గాని, ఫ్యూయల్ కోచింగ్ గాని, క్రూజ్ కంట్రోల్ ఇవన్నీను ఈ వెహికల్స్‌లో ఇచ్చారనమాట. దీంట్లో వచ్చేసి బూస్టర్‌లో ఏమంటే, మనకి ఎకో, పవర్ మోడు, తర్వాత ఎకో ప్లస్, తర్వాత మనకి స్పోర్ట్స్ అని ఇవన్నీ ఆప్షన్ ఇచ్చింటారనమాట. మనకి ఎక్స్‌ట్రా పవర్ కావాలంటే దాన్నేసుకోవచ్చనమాట. ఇక్కడ చూడొచ్చు ఇప్పుడు మనము ఈ సైడ్ ప్రొఫైల్‌లో మనకి 7 స్పీడ్ గియర్ బాక్స్ అనమాట. సో, టైర్స్ గాని, ఇంజిన్ గాని దీంట్లో వచ్చేసి మనకి E494 4 సిలిండర్ 4 వాల్వ్ 3.8 లీటర్ ఇంజిన్ ఇచ్చారనమాట. సో, దీంట్లో వచ్చేసి మనకి యూరో 6 నార్మ్స్‌లో ఉంటుంది. BS6 అనమాట. సో, ఈఏటీఎస్ ఇంజిన్ ఆఫ్టర్ ట్రీట్మెంట్ సిస్టమ్ అనమాట. ఎగ్జాస్ట్ ఆఫ్టర్ ట్రీట్మెంట్ సిస్టమ్ అని కూడా పిలుస్తారనమాట. దాన్ని ఎస్ఎస్‌సిఆర్ టెక్నాలజీ అని. దాని గురించి కూడా నేను చెప్తానిప్పుడు. సో, దీంట్లో వచ్చేసి మనకి ఇక్కడ చూడొచ్చు. మన కూలెంట్ గాని, ఇంజిన్ టర్బో హోసెస్ గాని, తర్వాత ఇంజిన్ పైన CRDI కామన్ రైల్ పైప్స్ గాని అన్నీని హెవీగా ఇచ్చాడనమాట. సో, ఇదొచ్చేసి టిల్టింగ్ క్యాబిన్. మనకి ఇక్కడ చూడొచ్చు ఎయిర్ ఫిల్టర్ గాని, సో, ఇవన్నీను ఈచర్ వాళ్ళది కంపెనీదనమాట. సో, దీంట్లో ఇక్కడ కింద చూసినప్పుడు మనకి ఇక్కడ సైలెన్సర్ పైన చూడండి ఇక్కడ మనకి బెల్ హౌజింగ్ గాని, గేర్ బాక్స్ గాని హెవీగిచ్చేసి అన్నీ లింకేజ్ ఇచ్చేదనమాట. ఈవెన్ క్రాస్ మెంబర్స్, మన రేర్ జాయింట్, తర్వాత హౌజింగ్, తర్వాత వాక్యూమ్ పైప్స్, మన యాడ్ బ్లూ గాని ఇవన్నీని చాసీ పక్కనే ఫిట్ చేశారు. ఇక్కడ చూడొచ్చు మన ఏటీఎస్ అనమాట. ఎగ్జాస్ట్ ఆఫ్టర్ ట్రీట్మెంట్ సిస్టమ్ అనే పిలుస్తారనమాట దీన్ని.
ఇక్కడ చూడొచ్చు ఇప్పుడు మనము మన ఇంజిన్ స్టార్ట్ చేసినప్పుడు మన ఎగ్జాస్ట్ గ్యాసెస్‌లో ఆక్సైడ్ ఆఫ్ నైట్రోజన్ ఉంటుందనమాట. సో, అవన్నీ వచ్చేసి మనకి నెక్స్ట్ వచ్చేసి డీజిల్ ఆహ్, పర్టిక్యులర్ ఫిల్టర్ ఉంటదనమాట. దట్ ఈస్ ఎస్సీసీఆర్ టెక్నాలజీ అని ఇప్పుడు చూపించాను కదా! దాంట్లో ఒక ఫిల్టర్ ఉంటదనమాట. ఆ ఫిల్టర్‌లోకొచ్చిన తర్వాత నెక్స్ట్ యాడ్ బ్లూ ట్యాంక్ ఉంటుంది. దాని నుంచేసి ఎస్సీసీఆర్ టెక్నాలజీలో దాన్ని BS6 నార్మ్స్‌లో అంటే నాన్ పొల్యూటింగ్ వెహికల్‌గా ఎగ్జాస్ట్ గ్యాసెస్ బయటకొచ్చినప్పుడు నైట్రోజన్ అండ్ వాటర్ ఇస్తదనమాట. దిస్ ఆల్ BS6 నార్మ్స్‌లో వర్క్ అయితది. ఇదొచ్చేసి మనకి ఎలక్ట్రో మాగ్నెటిక్ సిస్టమ్‌లో వర్క్ అయితదనమాట. సో, దీంట్లో వచ్చేసి మనకి ఇంజిన్‌ది డేటా గాని, మైలేజ్ గాని, తర్వాత డ్రైవర్ పెర్ఫార్మన్స్ గాని ఇవన్నీను ఇంజిన్ కంట్రోల్ యూనిట్‌లో గూడా డీటెయిల్ డేటా దొరుకుద్దనమాట. సో, మనకి ఓనర్ గాని, వెహికల్ డ్రైవర్ గాని, సో, ఎన్ని సార్లు డీజిల్ ఏశారు, ఎంత మైలేజ్ వస్తుంది, ఇంజిన్ ఆయిల్ డ్యూ డేట్ ఎప్పుడు, సర్వీస్ ఎప్పుడు, సో, మొత్తానికి అన్ని డీటెయిల్స్ దీంట్లో మనకు దొరుకుద్దనమాట. ఆ తర్వాత 24/7 మనకి సపోర్ట్ ఉంటుందనమాట. ఇన్ కేస్ వెహికల్ ఎక్కడైనా బ్రేక్ డౌన్ అయినా గూడా మనం జస్ట్ వాళ్ళది యాప్‌లో మనము ఈచర్ వాళ్ళది ఒక యాప్ ఇచ్చారనమాట. ఆ యాప్‌లో మనము మొబైల్ సేవ్ చేసి వాళ్ళు కాంటాక్ట్ చేస్తే నియరెస్ట్ డీలర్ నుంచి మన వెహికల్ ఎక్కడుందో ట్రేస్ ఔట్ చేస్తారనమాట జీపీఎస్‌లో. సో, వాళ్ళకి ఈజీగా ట్రాకింగ్‌లో తెలిసిపోద్ది. ఇమ్మీడియేట్ 1 అవర్‌లో నియర్ బై హైవేస్ దగ్గర ఎక్కడన్నా సర్వీస్ పాయింట్ ఉంటే నియరెస్ట్ పాయింట్ నుంచి వాళ్ళొచ్చి సర్వీస్ చేస్తారనమాట. సో, ఇవన్నీ ఏమంటే మనకి యూటెక్ BS6 నార్మ్స్‌లో వర్క్ అయితాయన్నమాట. సో, అందుకోసమే ఈ వెహికల్స్ మైలేజ్ గాని, తర్వాత మనకి పెర్ఫార్మన్స్ వైస్ గాని, లైఫ్ టైమ్ సపోర్ట్ సొల్యూషన్ అంటారన్నమాట. దీంట్లో 100% కనెక్టెడ్ ఉంటదన్నమాట. లైవ్‌గానే కనెక్ట్ ఉంటది. సో, వెహికల్ స్టార్ట్ కాంగానే సో, డేటా అంతాను సేవ్ అయితా ఉంటది. రికార్డ్ అయితా ఉంటదన్నమాట. సో, ఇండియన్స్ ఓన్లీ రేంజ్ ఆఫ్ 100% కనెక్టెడ్ BS6 వెహికల్స్‌లో ఇదన్నమాట. మనకి 24/7 రియల్ టైమ్ సపోర్ట్ ఇచ్చేసి ఒకటి క్యూఆర్ కోడ్ స్కాన్ చేస్తామనమాట మన మొబైల్‌లో. ఆ స్కాన్ చేసుకుంటేనే మన వెహికల్ డేటా మొత్తం మన మొబైల్‌లోకి వస్తా ఉంటుందన్నమాట. ఇక్కడ చూడొచ్చు ఇప్పుడు మనము ఎస్సీసీఆర్ టెక్నాలజీ ఆర్ ఈఏటీఎస్ ఎగ్జాస్ట్ ఆఫ్టర్ ట్రీట్మెంట్ సిస్టమ్ అంటారనమాట. ఇవన్నీ వచ్చేసి ఇప్పుడు లేటెస్ట్‌గా BS6 నార్మ్స్‌లో గవర్నమెంట్ ఆఫ్ ఇండియా కంపల్సరీ చేసిందనమాట. సో, దీంట్లో వచ్చేసి మనకి టోటల్లీ 3 పార్ట్స్ ఉంటాయన్నమాట. ఎగ్జాస్ట్ నుంచి వచ్చే గ్యాసెస్‌ని, హార్మ్‌ఫుల్ గ్యాసెస్‌ని డ్యామేజ్ చేయకోకుండా మనకి సేఫ్టీ పరంగా ఉంచేదానికి ఒకటి ఎగ్జాస్ట్ ట్రీట్మెంట్ ఆఫ్టర్ సిస్టమ్ అని ఒకటి మనకు వెహికల్‌లో సైలెన్సర్ పైన ఫిట్ చేసుంటారనమాట. సో, దీంట్లో వచ్చేసి మనకేమేమి ఉంటదంటే సెన్సార్ ఫర్ ప్రోయాక్టివ్ మెయింటెనెన్స్ అనమాట. తర్వాత కంప్లీట్‌లీ ఇన్సులేటెడ్ సిస్టమ్ ఫర్ హైయర్ సేఫ్టీ అనమాట. అంటే దాన్ని ముట్టినా కూడా కాలకుండా అనమాట. డిఫ్యూజర్ టెయిల్ పైప్ ఫర్ సేఫ్ ఎగ్జాస్ట్ గ్యాసెస్ అని. సో, డీపీఎఫ్ ఫిల్టర్ విత్ లాంగ్ చేంజ్ ఇంటర్వల్స్. ఈజీ ఆఫ్ సర్వీస్ విత్ మోర్ థాన్ 80 చిల్డ్ పార్ట్స్ అనమాట. ఇవన్నీ ఎస్సీసీఆర్ టెక్నాలజీ లోపలుంటది. సో, ఇప్పుడు మన వెహికల్ స్టార్ట్ కాంగానే సో, దీంట్లో వచ్చేసి BS6 నార్మ్స్‌లో వచ్చేసి మన డీజిల్ ట్యాంక్ పక్కన ఒకటి యాడ్ బ్లూ అని ఒక 43 లీటర్ ట్యాంక్ కెపాసిటీ ఉంటదనమాట. ఇది ఇంజిన్ స్టార్ట్ కాంగానే మన ఇంజిన్ నుంచి వచ్చే వేస్ట్ గ్యాసెస్ అన్నమాట. ఆక్సైడ్ ఆఫ్ నైట్రోజన్ ఇవన్నీ ఫిల్టర్‌లోకి ఎంటర్ అయితాయన్నమాట. ఫిల్టర్‌లో ఫిల్టర్ అయ్యి ఇన్ బిట్వీన్ ఎస్సీసీఆర్ టెక్నాలజీకొచ్చే ముందు మీకు ఎర్లియర్ చెప్పినట్టుగా మనకు ఫిల్టర్ ఉంటుందని చెప్పాను కదా! యాడ్ బ్లూ నుంచి దీనికి స్ప్రే అయితదనమాట. ఆ నాజల్స్‌తో. సో, దాంట్లో మనకి యాడ్ బ్లూలో ఏముంటది అమ్మోనియా ప్లస్ స్టీమ్ ఉంటుందనమాట. ప్లస్ ఆక్సైడ్ ఆఫ్ నైట్రోజన్. ఇవన్నీ కలిసి ఎస్సీసీఆర్ టెక్నాలజీకొస్తదనమాట. సో, ఇక్కడి నుంచి వచ్చే వరకు ఏముంది రెడ్‌గా కనిపిస్తదనమాట. అంటే దిస్ ఆల్ పొల్యూటింగ్ ఆహ్, gases అన్నమాట. Once it is entered into accessory technology, all will be converted into nitrogen and water అన్నమాట. సో, దిస్ ఈస్ ఆల్ కాల్డ్ నాన్ పొల్యూటింగ్ అంటారు. సో, మనకి ఎగ్జాస్ట్ డిఫ్యూజర్‌కొచ్చే లోపలిక మన టెయిల్ పైప్‌కొచ్చే లోపలికి ఏముంటదంటే ఓన్లీ నైట్రోజన్ అండ్ వాటరే ఉంటదన్నమాట. సో, దిస్ ఈస్ ఆల్ నాన్ పొల్యూటింగ్ వెహికల్ అంటారు. దీన్నే ఎస్ఎస్ఆర్ టెక్నాలజీ అని కూడా పిలుస్తారన్నమాట. ఇక్కడ చూడొచ్చు ఇప్పుడు మనము దీంట్లో E494 4 వోల్ట్స్ టీసీఐ BS6 ఇంజిన్ అనమాట. దట్ ఈస్ సీఆర్ఎస్ డీజిల్ ఇంజిన్ అని పిలుస్తారు. దీంట్లో 160 హెచ్‌పి ఇచ్చారు. 2600 ఆర్‌పిఎం అనమాట. ఇక్కడ చూడొచ్చు. మనకి టార్క్ వచ్చేసి 500 న్యూటన్స్ పర్ మినిట్ ఎట్ ది రేట్ ఆఫ్ 1200 ఇచ్చాడు. 5 స్పీడ్ గియర్ బాక్స్ అనమాట.
సో, దీంట్లో వచ్చేసి స్టీరింగ్ వచ్చి టిల్ట్ అండ్ టెలిస్కోపిక్. మనకి గియర్ బాక్స్ వచ్చేసి 5 స్పీడ్ గియర్ బాక్స్ ఇచ్చేసి మనకి 330 డయా క్లచ్ ఇచ్చారనమాట దీంట్లో. దీంట్లో వచ్చేసి మనకి ఎయిర్ బ్రేక్స్ అనమాట. డ్రమ్ ఉంటది ఫ్రంట్ అండ్ రేర్. సో, బ్యాటరీ వచ్చేసి 12 వోల్ట్స్ 100 యాంప్స్ అనమాట. సో, గ్రౌండ్ క్లియరెన్స్ వచ్చేసి 258 క్లియరెన్స్ ఉంటది. టైర్ సైజ్ వచ్చేసి 9/20 అనమాట. 16 పిఆర్. ఇక్కడ చూడొచ్చు మనం ఇప్పుడు మనకి రేర్ హౌసింగ్, రేర్ హౌసింగ్ విత్ డ్రమ్స్‌లో మనకి ఎయిర్ బ్రేక్ విత్ డ్రమ్ ఇచ్చారన్నమాట. సో, దీంట్లో వచ్చేసి మనకి సెమీ ఎలిప్టికల్ లామినేటెడ్ లీవ్స్ విత్ హెల్పర్ కట్ ఇచ్చారన్నమాట. సో, మనము టైర్స్ కూడా చూడొచ్చు. రేర్‌లో హౌసింగ్ పైన 2 టైర్స్ కనిపిస్తున్నాయి. సో, 920 టైర్స్ 16 పిఆర్ అన్నమాట స్టాండర్డ్. సో, మనకి దీంట్లో బ్రేక్స్‌లో మనకి ఎయిర్ బ్రేక్స్ ఇచ్చేసి డ్యూయల్ సర్క్యూట్ ఇచ్చారన్నమాట. సో, దీంట్లో మనకి హౌసింగ్ కానీ, తర్వాత మనకి మైలేజ్ ఎందుకు దీంట్లో మనకి BS6 నార్మ్స్‌లో మనకి ఈ వోల్వో ఈచర్ ట్రక్స్ మనకి మైలేజ్ పరంగాని, కంఫర్ట్ పరంగాని ఎందుకొస్తాయంటే, ఇది వచ్చేసి VE కమర్షియల్ వెహికల్స్ అన్నమాట. ఏ వోల్వో గ్రూప్ అండ్ ఈచర్ మోటార్స్ జాయింట్ వెంచర్‌లో వర్క్ చేస్తదన్నమాట. అందుకోసమే ఈ ఇంజిన్స్ వచ్చేసి మనకి ఫ్యూయల్ ఎఫిషియెంట్‌గా ప్రూవ్ అయ్యాయన్నమాట. హయ్యర్ లోడ్ క్యారింగ్ కెపాసిటీ, సుపీరియర్ అప్ టైము, ఓవరాల్ వెహికల్ లైఫ్ టైము, ప్రాఫిటబిలిటీ ఉంటదనమాట. సో, దీంట్లో వచ్చేసి మనకి యూటెక్ 6 అని ఇచ్చారనమాట. ఇదొచ్చేసి మనకి ఫస్ట్ సీవీ ప్లేయర్ టు ఆఫర్ 100% కనెక్టెడ్ ప్రొడక్ట్ రేంజ్ అనమాట. సో, దీంట్లో మనకి వెహికల్ డేటా గాని, తర్వాత BS6 నార్మ్స్ గాని అన్నీని మనకి ఉంటది. సో, మైలేజ్ మాస్టర్ అని కూడా పిలుస్తారనమాట. సో, డ్రైవర్‌కి అన్ని విధాలుగా కంఫర్ట్‌గా ఉంటదనమాట అది. చూడొచ్చు ఇప్పుడు మనము చాసీ పైన హెవీ చాసీ ఇచ్చారనమాట అది. సో, హైలీ స్ట్రెంత్ ఉంటుందనమాట చాసీ. మన ప్రొపెల్లర్ షాఫ్ట్ వచ్చేసి లైఫ్ టైమ్ మెయింటెనెన్స్ ఫ్రీ ప్రొపెల్లర్ షాఫ్ట్ అనమాట. ఇక్కడ చాసీ పైన మనం చూసినప్పుడు రేర్ ప్యాడ్ గాని, మన స్ప్రింగ్ కట్టా గాని, తర్వాత రేర్ సేఫ్టీ బంపర్ గాని, తర్వాత మనకి టెయిల్ ల్యాంప్స్ గాని, తర్వాత ఎనకాల చూసినప్పుడు మన స్టెప్నీ వీల్ బ్యాక్‌లో ఉంటుందనమాట. సో, మనం బ్యాక్ నుంచి చూసినప్పుడు మనకి ప్రొఫైల్ ఈ మాదిరి కనిపిస్తదనమాట. బ్యాక్‌లో 2 టైర్స్ ఆ సైడ్, ఈ సైడ్ లెఫ్ట్, రైట్, టెయిల్ ల్యాంపు ప్లస్ క్రాస్ మెంబరు. సో, మనం ఇక్కడ చూసినప్పుడు మనకు కనపడేదేమంటే ఈ పక్క డీజిల్ ట్యాంక్, యాడ్‌బ్లూ ట్యాంకు. తర్వాత క్యాబిన్ బ్యాక్ సైడ్ నుంచి చూసినప్పుడు డ్రైవర్ విజిబిలిటీకి ఎనకాల బిగ్ సైజు స్లైడింగ్ గ్లాసెస్ ఇచ్చారనమాట. సో, లెఫ్ట్, రైట్ తర్వాత టాప్‌లో, ఫ్రంట్‌లో కూడా మనకి ప్రాక్సిమిటీ సెన్సార్స్, రియర్ వ్యూ యాంగిల్ మిర్రర్స్ ఇచ్చారనమాట. సో, దీంట్లో మనకి మెయిన్‌గొచ్చేసి ఈ వెహికల్స్ అన్నీ హైలీ ఫ్యూయల్ ఎఫిషియెంట్‌గా ఉంటుంది. హయ్యర్ పేలోడ్ కెపాసిటీ, ఈచర్ ప్రో 2114 ట్రక్స్ బెస్ట్ ఇన్ మైలేజ్ అని కూడా ప్రూవ్ అయిందనమాట. సో, ఇది వచ్చేసి అప్లికేషన్ వచ్చేసి మనకి ఫ్రూట్స్, వెజిటబుల్స్ గాని, ఇండస్ట్రియల్ గూడ్స్ గాని, బివరేజెస్ గాని, పార్సెల్ అండ్ కొరియర్ సర్వీసెస్ గాని, అంటే డీటీసీ గాని, తర్వాత మన కొరియర్ సర్వీసెస్‌కి, తర్వాత సిమెంట్స్‌కి గాని, తర్వాత మన ఫిషింగ్ కానీ, వైట్ గూడ్స్, తర్వాత ఫుడ్ గ్రెయిన్స్‌కి ఇవి కూడా మనము యూజ్ చేయొచ్చనమాట అప్లికేషన్స్‌లో. దీంట్లో యూనిక్ ఫీచర్స్ ఏమంటే, ఈ వెహికల్ స్పెషాలిటీ ఏమంటే, ఈచర్ ప్రో 2114 ఎక్స్‌పీలో 7 స్పీడ్ గియర్ బాక్స్ ఇచ్చారు. క్రూజ్ కంట్రోల్ డ్రైవర్‌కి, సేఫ్టీకి ఇచ్చారు. తర్వాత బూస్టర్ ఇచ్చారనమాట. ఇవి యూనిక్ ఫీచర్స్ ఉండేదన. సో, మైలేజ్ పరంగాని, వెహికల్ సేఫ్టీ పరంగాని చాలా స్మూత్‌గా ఉంటుంది. సో, అందుకే ఈ వెహికల్స్ ఎక్కువ మనకి ఈ మధ్య కాలంలో ఎక్కువ సేల్ అయితున్నాయన్నమాట. సో, దీస్ ఆర్ ది బెస్ట్ వెహికల్స్ ఫర్ హైవేస్ అండ్ ట్రాన్స్‌పోర్టేషన్ పర్పస్. మన చిన్న చిన్న ఐటెమ్స్ గాని, పార్సెల్ సర్వీస్ గాని, వెజిటబుల్స్ గాని దేనికైనా గాని యూజ్ చేయొచ్చనమాట. సో, కంఫర్ట్ ఉంటుంది. డ్రైవర్‌కి ఎటువంటి ప్రాబ్లమ్ కూడా కాదనమాట సేఫ్టీ పరంగా. ఈ వీడియో గనుక నచ్చితే లైక్, షేర్ అండ్ సబ్‌స్క్రైబ్. థాంక్ యూ.